ป่นปลาหมอสิรสต้มน้ำปลาร้าไว้ ปลาหมอค่ะ เนื้อปลาเมะ เพิ่งผักซี่ใบม่อนนะคะ ผักซี่ป้อม จ้ะ แล้วเรียบร้อยแล้วเด้อ บาดนี้ป่นปลาหมอโลด ติ้ว มีผักสะเดานะคะ แล้วกะผักซี่ลาว รวมถึงผักซี่ใบม่อนนำจ้ะพี่น้องจ้า แล้วกะกระถินฝรั่งจ้ะพี่น้อง เดี๋ยวมาเบิ่งกันพี่น้อง สวัสดีพี่น้องเอฟซีสุผู้สุคนค่ะ มื้อนี้โรสจะพาพี่น้องมาต้มปลาเข็งป่นพี่น้องจ้า ต้มแล้วเรียบร้อยนะคะ ใส่ยอดสน ใส่ผักติ้วแล้วเรียบร้อยจ้า ปลาเข็ง ปลาหมอ สามโตบักใหญ่เลยจ้ะพี่น้องจ้า บิ๊กๆ เลย ก็คือเว้าง่ายๆ ว่าเอามาใส่แทนมะขามนั่นเองพี่น้องจ้า โลอันต้มปลาหมอไว้ถ่าป่นจ้ะ นี่เลยที่พี่น้องถามว่าโลเก็บยอดสนไปใส่หยัง นี่ละจ้ะ ใส่ต้มปลานะคะ ใส่ต้มปลา เอามาใส่ให้เพิ่นดับคาวเวลาต้มปลาจ้ะ ก่อนจะเฮ็ดน้ำพริกนะจ๊ะพี่น้องจ้า นี่เลย เดี๋ยวรอกินป่นปลาเข็งนำกันเด้อจ้ะพี่น้องจ้า โลใส่ลงไปนำกันสองอย่างนะคะ ใส่เทิงผักติ้ว แล้วก็ใส่ลงไปเทิงยอดสนจ้ะพี่น้อง เห็นบ่ น้ำเพิ่นจะเป็นขาวๆ พี่น้อง คือกันเลยกับเวลาเฮาอยู่บ้านเฮาเอายอดบักขามมาใส่ต้มอึ่ง หรือว่าใส่ต้มปลา หรือใส่ต้มไก่ เห็นบ่จ้ะ คั่วพริก คั่วกระเทียม คั่วหอมพี่น้องจ้า ตำป่น ป่นปลาเข็ง ป่นปลาหมอจ้ะมื้อนี้ ป่นอีกแล้ว ผักหลายๆ นี่ก็คือปลาหมอสิรสต้มน้ำปลาร้าไว้จ้ะพี่น้อง เดี๋ยวมาแกะเนื้อตำป่นกัน ตำพริกหยาบๆ ประมาณนี้ เอาปลาเฮาลงใส่เลยพี่น้องจ้ะ เนื้อปลาหมอค่ะ เนื้อปลาเมะ ปลาหมอ ปลาเข็งเฮานี่ล่ะพี่น้องจ้ะ ตำบาด ตำปลาได้ที่แล้วพี่น้อง เอาน้ำปลาร้าเฮาลงใส่เลยจ้ะ ใส่ไปเลย นัวแล้วก็บาดนี้ หั่นผักซี่เฮาใส่เลยพี่น้องจ้ะ ผักซี่โลใส่เทิงสองผักซี่เลยเด้อจ้ะพี่น้อง ใส่เทิงผักซี่ใบม่อนนะคะ ผักซี่ป้อม แล้วก็ใส่เทิงผักซี่ลาวจ้ะพี่น้องจ้ะ แต่ก่อนอยู่บ้านแม่เพิ่นมักตำจั่งซี้ให้กินค่ะ ตำปลาเข็ง แล้วก็ใส่ผักซี่ลาว กับผักซี่ใบป้อมเฮานี่ล่ะพี่น้อง ใส่จ้ะ นัวๆ จ้ะ เรียบร้อยแล้วจ้ะ ป่นเฮาก็จะเป็นหน้าตาจั่งซี้ล่ะพี่น้อง บาด ปรุงรสด้วยน้ำปลานิดหน่อยจ้ะพี่น้อง เติมผงนัวไปนิดหน่อยจ้ะ โอ้ย เรียบร้อยพี่น้องจ้า บาด ป่นปลาเข็ง โอ้ย แซ่บหลาย เสิร์ฟได้เลยจ้ะ พี่น้องจ้า แล้วเรียบร้อยแล้วเด้อ บาดนี้ป่นปลาหมอโลดนะคะ หรือป่นปลาเข็งพี่น้อง ผักแกล้มมื้อนี้มีจุใจอีกแล้วจ้า มีผักติ้ว มีผักสะเดานะคะ แล้วกะผักซี่ลาว รวมถึงผักซี่ใบม่อนนำจ้าพี่น้องจ้า แล้วกะกระถินฝรั่งจ้าพี่น้อง มีกระถินฝรั่งด้วยนะวันนี้ พร้อมไปถึงพี่น้อง พร้อมไปถึง หญ้าตั๊กแตนพร้อมพี่น้อง มื้อนี้มีผักสดหลายอย่างเลยจ้ะ มาพี่น้องจ๋า มากินนำกันนะคะ มื้อนี้ข้าวโลได้ข้าวสวยเด้อจ้ะพี่น้องจ๋า แล้วก็ผักอีกอย่างหนึ่งก็คือ ผักเสี้ยนดองพี่น้องจ๋า มาเด้อ มากินนำกัน ได้เวลากินแล้วพี่น้อง มาจ้ะมา พี่น้อง บาดนี้มากินข้าวนำกัน ได้กินน้ำพริกถืกใจอีกแล้วค่ะ ผักก็หลายๆ สักบาดหนึ่งพี่น้องจ๋า สะเดาฝรั่ง ผักหลายก็จะดีต่อใจแบบนี้แหละค่ะพี่น้องจ๋า ป่นปลาเข็งเว้ย สุดยอดพี่น้อง ผักชีลาว น้องสาวเอามาให้จ้ะ เพิ่นเอามาให้หลายอย่างเลยพี่น้องจ้ะ เอามาให้กินนำ แล้วก็เทิงเอามาให้ปลูกพร้อม สุดยอดคักพี่น้องจ้ะ นี่ล่ะพี่น้อง อาหารของโรส อาหารโปรดของโรสจ้ะ กินได้ทุกมื้อจ้ะ น้ำพริกผัก ช่วงนี้ผักหลายนี่ กินน้ำพริกทุกมื้อจ้ะ ผักอยู่ สุดยอดพี่น้องจ้ะ ผักติ้ว ผักชีลาว เวลากินกับป่นนี่มันสุดยอดอีหลีเด้อพี่น้อง ผักหลายๆ มาเด้อจ้ะ ผู้ใดบ่ทันกินข้าวมาเด้อ ปลาหมอพี่น้อง โรสว่าป่นปลาหมอนี่แซ่บกว่าป่นปลาทูเลยพี่น้อง จะเป็นมันๆ นะคะ บาดนี้ตื่มได้กินผัก เอ้ย พี่น้องจ้า สะเดาเด้อ กินสดๆ นี่เพิ่นสิแซ่บหลาย กรอบๆ มันๆ จ้า แซ่บจะบ่ขมเลยเด้อพี่น้อง มีเอฟซีถามมาว่า สะเดาขมคือสะเดาไทยบ่ เกือบคือจ้ะพี่น้อง แต่ว่าเพิ่นขมบ่แฮงเท่าสะเดาไทยจ้ะ แต่ถ้าเอาไปลวกสิขมขึ้นมาหน่อยนึง แต่ถ้ากินสดๆ สิมันๆ จ้ะ มันๆ หวานๆ ขมๆ นิดๆ แต่ขมนี่ขมนิดเดียวเด้อพี่น้อง ผักหลายคัก ช่วงนี้ดีหลายจ้ะ ช่วงหน้าร้อนนี่โรสมัก มักพี่น้อง มักย้อนหยังว่าติ มีผักให้กินหลายอย่าง เทิงผักป่า เทิงผักปลูกเองพี่น้อง สุดยอดของความแซ่บจ้ะ ม่วนผักใส่หลายๆ ผักชีลาว ขอบคุณน้องสาวหล้านะคะ ที่เพิ่นเอาผักมาให้ เทิงผัก เทิงแนวกิน เทิงอาหารทะเลพี่น้อง เทิงปลาหล้า ปลาเจ่า สารพัดจ้ะ ส่วนใหญ่มีแต่ลาวนั่นล่ะจ้ะ เอามาให้ มีแต่น้องเอามาให้นะคะ เดี๋ยวก็เอาอันนั้น เดี๋ยวก็เอาแนวกินอันนี้มาให้ ลางเทื่อลาวก็เฮ็ดแนวกิน แล้วก็เอามาส่ง ลางเทื่อก็เฮ็ดซูชิมาให้หลาน ฝรั่งน้อยตัวนี้มักกินซูชิ ก็เฮ็ดมาส่งหลาน พอเวลาลาวมีเวลา ลาวเป็นคนมักเฮ็ดแนวกิน แต่ลาวเป็นคนบ่ค่อยมักกิน เวลาลาวเฮ็ดลาวก็สิเฮ็ดเผื่อจั่งซี้นะพี่น้อง ปลูกผักคือกันเด้ ลาวเป็นคนบ่ค่อยกินผัก แต่ลาวหากเป็นคนมักปลูกผัก ลาวก็สิมีความสุขในการปลูกนะพี่น้องค่ะ แต่ว่าลาวเป็นคนบ่ค่อยกินผัก บ่แม่นว่าบ่กินเลยเด้อพี่น้อง ลาวกินนิดหน่อยนะ แต่โรสเนี่ยเป็นคนกินผักปะเนี่ย แซ่บคักพี่น้อง อร่อยกว่านี้ไม่มีอีกแล้ว คลิปนี้ก็สิยาวแหน่เด้อจ้ะพี่น้องจ๋า ป่นปลาเข็งนี่สุดยอดของความอร่อย ผักติ้วจ้ะ ผักหลายจนบ่ฮู้ว่าสิกินผักใดก่อน ผักกระถินฝรั่งจ้ะพี่น้องเอ้ย อันนี้ผักดองจ้ะ ผักดอง ผักดอง พี่น้องจ้ะ กินกับป่น ส้มผักเสี้ยนนะคะพี่น้อง ส้มผักเสี้ยน กินกับป่นสุดยอดจ้ะ หาอะไรมาแลกก็ไม่ยอมพี่น้องจ้ะ นี่ล่ะของโปรดพี่น้อง อยู่ง่ายกินง่ายในต่างแดนนะคะพี่น้องจ้ะ ซึ่งผักสด ซึ่งผักดอง หาลางมื้อเทิงผักลวกพร้อมเด้พี่น้อง ทุกมื้อ ทุกมื้อจ้ะ ช่วงนี้ แซ่บหลายพี่น้องจ้ะ ป่นปลาเข็งเด้อ ป่นปลาเข็ง แต่ก่อนคิดอยากพี่น้อง แต่กี้ตอนรถมาอยู่ใหม่ๆ ปลาหมอบ่ทันมีขายเด้พี่น้อง อยากว่าซั่น บาดนี้ไปเจอในร้านเพิ่นเพิ่งเอามาขาย หลังจากนั้นมา ซื้อปลาหมอมาบ่ให้ขาดตู้เลยพี่น้องจ๋า ซื้อมาตุนไว้เลย เพราะว่าปลาหมอลาวป่นแซ่บกว่าหมู่เนาะ สุดยอดขนาดพี่น้องจ๋า รถย่านคลิปมันยาวนะคะ ยกขอตัวกินก่อนเด้อบาดนี้ พบเจอกับรถได้ใหม่ได้ในคลิปหน้าหรือไรหน้าจ้า คลิปนี้ไปซะก่อนพี่น้อง สวัสดีค่ะ